พี่น้อง ชัดเจนแล้วกับอดีตดาวร้ายผู้มีมาด บาส ธวัช อดีตดาวร้ายจากรัตนศิลป์อินตาไทยราษฎร์ หลังจากไปลาลงจากรัตนศิลป์แล้วพี่น้อง กะมาเป็นฟรีแลนซ์อิสระอยู่ก่อนที่จะไปหาเลือกว่าจะขึ้นวงไหนพี่น้องเอ๋ย ก่อนหน้านี้ก็มีหลายคำถามจังว่าสิไปอยู่ใดน้อ สิไปอยู่ใดน้อ เขาเจ้าแม่ๆ ก็จอบฟังจอบเบิ่งพี่น้องเอ๋ย ก่อนหน้านี้ลาวก็โพสต์ดิ คำถามที่เจอเกือบทุกวัน คือจะไปขึ้นวงไหน คำตอบก็คือผมรอโอกาสจากผู้ใหญ่ ซึ่งหากมีคำตอบแล้วผมจะแจ้งทุกคนแน่นอนครับ รับรองว่าได้เห็นบนเวทีหมอลำในฤดูกาลหน้า ฝากพี่ๆ พ่อๆ แม่ๆ ติดตามเป็นกำลังใจ บ่ว่าสิไปอยู่ไส บาส ธวัชอัปเดตให้แน่นอนครับผม เรามันหมอลำ 2026 พี่น้อง ถามหลายผู้หลายคนว่าสิไปขึ้นวงใดน้อ ปีนี้สิไปอยู่ไสน้อ ขอทราบก่อนใคร ก่อนไกลเพื่อนแน่ ตกลงไปอยู่วงใด สิไปอยู่วงใดล่ะลูก บาดเนี่ย สิไปอยู่วงใด โอ้ย ถามหลายผู้หลายคน ถามลาวพี่น้องเอ๋ย บางมื้อวานนี่ ตอนเช้าๆ ก็เห็นโพสต์ดีว่า ตั้งใจแต่ไปยังไม่ถึง พะนะว่า ตั้งใจแต่ไปยังไม่ถึง อู้ เห็นโพสต์นี่ ข้อยก็ เอ๊ะ หรือว่าผู้ใหญ่ปฏิเสธเนาะ หรือว่าที่ลาวบอกว่าให้ผู้หลักผู้ใหญ่ให้คำตอบแน่นอนก่อน แล้วลาวสิโพสต์ แล้วลาวสิแจ้งนะ บัดนี้ลาวมาเขียนว่าตั้งใจแต่ยังไปไม่ถึง เอ๊ะ หรือว่าเพิ่นปฏิเสธ หรือว่าซะใด ตอนแรกข้อยก็แอบคิดในใจเด้ หลายๆ คนก็ไปให้กำลังใจพี่น้องเอ๋ย ในที่สุดค่ำเมื่อวานนี้เพิ่นก็ประกาศชัดเจน ขอแสดงความยินดีกับบาส ธวัชเด้อ ได้เป็นหนึ่งในสมาชิกของหมอลำใจเกินร้อย ลูกผู้บอยศิริชัยเรียบร้อยแล้วพี่น้องเอ๋ย บาสลาวก็มาโพสต์ว่า ขอบคุณโอกาสจากบ้านตองหนึ่ง ขอบคุณพ่อบอยที่ให้โอกาสเริ่มต้นบนเวทีหมอลำใจเกินร้อยครับ ขอบคุณบ้านหลังเก่าที่เมตตาผมเสมอมากครับ ฝากพ่อๆ แม่ๆ FC ฮักและสนับสนุนในเส้นทางนี้ด้วยนะครับ บาส ธวัช หมอลำใจเกินร้อย 15 มิถุนายน 2569 ประกาศชัดเจนพี่น้องเอ๋ย อีกหน่อยหนึ่งก็โพสต์อีก เขียนข้อความสั้นๆ บาส ธวัช หัวใจสีส้มสองหน่วย หมอลำใจเกินร้อย เปลี่ยนนามสกุลเป็นหมอลำใจเกินร้อยแล้ว จากอดีตพระเอกผู้มีมาด บาส ธวัช รัตนศิลป์อินตาไทยราษฎร์ เข้าสู่บาส ธวัช บ้านฮักหมอลำตองหนึ่ง หมอลำใจเกินร้อย พี่น้อง ติดตามผลงานการแสดงของบาส ธวัชบนหมอลำใจเกินร้อย ว่าสิเป็นในรูปแบบใดพี่น้องเอ๋ย ไปอยู่ทางใดเฮากะฮัก เฮากะเชียร์คือเก่าเนาะ เพราะว่าเป็นศิลปินอีสานบ้านเฮา ซอยกันอนุรักษ์มูลมังมรดกอีสานบ้านเฮา สืบฮอยตา วาฮอยปู่ไว้ บ่ให้ถิ่มตาย บ่ได้สูญ ฮีตบ่ให้หมอง คองบ่ให้เศร้า เสาสิมาบ่ให้เก่า ฮีตแต่กก คองแต่เข้า ฮีตผู้เฒ่าเฮานั้นให้ฮักษา เลือดอีสานบ่ทันสิ้น เสียงแคน เสียงพิณ เสียงลำก็ต้องอยู่ ดอนปู่ตาบ่ทันม้าง เมืองอีสานบ่มีมื้อฮ้าง มามาลาย อนุรักษ์ฮักษาซอยกัน เสียงอื้อคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ